꿀은 인류 역사상 가장 오래된 천연 감미료 중 하나로 고대부터 현대에 이르기까지 그 가치는 여전히 높습니다. 꿀은 달콤한 맛을 내는데 그치지 않고 다양한 영양 성분과 우리 몸에 이로운 작용으로 인해 의약품 등 여러 방면에서 활용되고 있는데요. 그럼 꿀의 효능과 섭취 방법, 그리고 부작용은 없는지 알아보겠습니다. 첫 번째, 면역력 향상에 뛰어납니다. 면역력이 떨어지면 각종 질환과 바이러스로 인한 감기 등에 쉽게 노출되므로 나이가 들수록 면역력 유지가 무엇보다 중요한데요. 꿀에는 면역력을 강화해주는 다양한 비타민과 미네랄이 풍부합니다. 특히 프로폴리스와 같은 꿀벌 생성 물질은 항균, 항바이러스의 효과가 뛰어나 몸의 저항력을 높여주며 체내 염증을 줄여주므로 면역력 강화에 효과적입니다. 두 번째, 항산화와 항염 작용에 효과적입니다. 꿀에는 다량의 플라보노이드를 함유하고 있는데요. 이 성분은 활성산소를 억제하는 작용이 뛰어난 물질로 세포의 노화를 늦추고 자유 라디칼로 인한 손상을 막아주며 암을 비롯한 질병으로부터 몸을 보호해줍니다. 또한 플라보노이드 성분은 염증 반응을 줄여줘 관절염, 위염, 기관지염 등 다양한 염증성 질환 완화에 도움을 줍니다. 세 번째, 소화기 건강에 도움을 줍니다. 꿀에는 소화기 건강에 도움을 주는 효소들이 풍부하여 소화를 촉진하고 위장 기능 개선에도 효과적입니다. 특히 소화불량이나 위산과다와 같은 소화기 장애에 도움을 주며 항균 작용을 통해 장내 유해균 증식을 억제해주며 유익균 증식과 생존력을 높여줍니다. 따라서 장내 미생물 균형을 개선하고 장운동을 촉진하는 효능이 있어 변비 완화에도 도움을 줍니다. 네 번째, 심혈관 건강에도 좋습니다. 꿀의 풍부한 항산화 성분들은 혈관벽의 산화 스트레스를 줄이고 콜레스테롤 수치를 개선하는 작용이 우수합니다. 또한 칼륨 성분은 나트륨을 배출하는 작용을 하여 혈압을 조절해줘 고혈압 예방과 동맥경화 등 심혈관 질환의 위험을 낮추는 데 도움을 줍니다. 적절한 꿀의 섭취는 혈액 순환을 개선해줘 심장의 부담도 줄여줍니다. 다섯 번째, 불면증 개선에 도움을 줍니다. 꿀에는 트립토판이라는 성분이 풍부한데 이 성분은 우리 몸에 꼭 필요한 필수 아미노산으로 감정 조절은 물론 신경 전달과 운동에 이르기까지 수많은 작용을 하는데요. 특히 행복 호르몬이라고 불리는 세로토닌은 우울증과 정서적인 문제는 물론 신경계를 안정시켜줍니다. 따라서 스트레스 해소에도 좋으며 잠자리에 들기 전 따뜻한 차나 우유에 꿀을 타 마시면 불면증 개선에도 도움을 줍니다. 여섯 번째, 감기와 기침 완화에 효과적입니다. 환절기에는 기침에 시달리는 사람이 많아지며 기온이 낮으면 호흡기 점막과 섬모의 기능이 떨어져 바이러스 감염에 취약해집니다. 영국 옥스퍼드대 연구팀은 1761명을 대상으로 꿀을 섭취하면 감기 환자의 증상이 개선되는지 조사했습니다. 연구 결과 꿀을 먹은 환자는 감기 치료에 사용되는 다이펜하이드라민을 복용한 환자보다 기침의 빈도와 정도가 더 많이 개선된 것으로 나타났으며 감기 증상도 평균 이틀가량 빨리 완화됐다고 하였습니다. 일곱 번째, 숙취 해소에 좋습니다. 숙취는 과도한 음주 후 몸에서 발생하는 불쾌한 증상으로 이 증상들은 대부분 아세트알데하이드라는 독성 물질 때문에 생기는데요. 꿀에 함유한 당분은 아세트알데하이드의 분해를 촉진하여 숙취 해소에도 좋은 효능을 가지고 있습니다. 또한 꿀에는 각종 비타민과 무기질이 풍부하여 과음으로 손상된 간을 회복하는 데 도움을 주며 몸에 쌓인 피로 해소에도 효과적입니다. 섭취 방법. 꿀의 하루 권장 섭취량은 20g 정도로 아침과 저녁으로 나눠서 드시는 게 좋으며 공복에 섭취하면 위장 염증을 해소하는 데 효과적입니다. 꿀은 그대로 섭취하셔도 좋고 따뜻한 물이나 차에 타서 마셔도 좋고 설탕 대신 꿀을 사용하면 건강에도 이로우며 풍부한 맛을 낼 수 있으니 각종 요리에 사용하시면 좋습니다. 부작용 및 주의사항. 꿀은 간경변 환자, 통풍 환자, 근종이 있으신 분, 감기에 걸려 약을 드시는 분은 섭취를 피하는 게 좋으며 1살 미만의 영아에게는 절대 꿀을 먹이면 안 됩니다. 그리고 꿀은 대장을 윤택하게 하여 대변이 묽어지게 하므로 대변이 묽거나 설사하는 분은 섭취하지 말아야 합니다. 꿀은 열량이 높은 편이며 단당류 함량이 높아 과다 섭취 시 비만을 불러올 수 있고 혈당을 빠르게 상승시키므로 혈당 관리가 필요하신 분은
주의가 필요합니다. 꿀은 열에 약하므로 온도가 너무 높으면 활성을 잃고 영양소가 파괴되므로 가열해서는 안 되며 뜨거운 물에 희석 시 50도를 넘지 않는 것이 좋습니다. 이상으로 꿀의 효능과 부작용에 대하여 알아보았습니다. 시청해 주셔서 대단히 감사합니다.